이거 알고 있었어? 비행기 탈 때 좌석 고민이 많이 되는데 오늘은 그런 고민을 해결해줄 팁을 알려줄게. 먼저 창가 좌석은 경치를 즐길 수 있어 좋지만 화장실 가는 건 불편할 수 있어. 그러니 화장실을 자주 가는 편이라면 통로 쪽 좌석이 좋을 거야. 비행기 흔들림을 덜 느끼고 실내에서 중심에 있는 안정된 좌석을 원한다면 비행기를 탈 때 앞쪽 좌석을 고르는 걸 고려해보는 건 어때? 그리고 옆 사람 눈치 안 보고 많이 이동해도 되는 중앙 통로 좌석도 좋아. 또 비상구 좌석은 추가금을 내야 하지만 앞 공간이 많아서 편하지. 이렇게 몇 가지 실용적인 팁으로 더 편안한 비행을 즐겨보자. 더 많은 정보는 구독과 좋아요.